వెల్కమ్ బ్యాక్. ఎలా ఉన్నారు? బాగున్నారా? మేము కూడా చాలా బాగున్నాము. అండ్ బై ద వే కొత్తగా చూస్తున్న వారైతే మా పేరు లవణ్య ముఖేష్. నేను దుబాయ్లో ఉంటాను. ఇక్కడ లైఫ్ స్టైల్, ట్రావెల్, ఇంకా స్కిన్ కేర్, వాట్ నాట్ ఎవ్రీథింగ్ అనమాట. ఇన్ఫర్మేటివ్ వీడియోస్ కూడా చేస్తాను. ఇఫ్ మీరు ఫస్ట్ టైం విజిట్ చేస్తే ప్లీజ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ మై ఛానల్. చాలా వీడియోస్ ఉన్నాయి, మీకు డెఫినెట్లీ మీకు నచ్చుతుంది. సో ఈరోజు వీడియో ఎట్టారది ఆల్రెడీ టైటిల్ పేజ్ వచ్చేసారు కదా. ఎస్, అగైన్ వి గాట్ అవర్ యాపిల్ న్యూ కలెక్షన్. సో లాస్ట్ టైం మీరు చూసారు, అప్పుడు కూడా పున్నుగాడి బర్త్డే టైంలో. యాక్చువల్లీ ఇదంతా పున్నుగాడి బర్త్డే టైంలో ఓపెన్ చేసినవే కూడా. సో ఆడి బర్త్డేకి మాకు గిఫ్ట్స్ వచ్చినట్టు ఉంటుంది అనమాట ఎవ్రీ ఇయర్. అండ్ ద సేమ్ లైక్ ఇయర్ కూడా పున్ను బర్త్డే గిఫ్ట్ ఇస్తుంది. పున్ను కమాన్. Wow! Thank you, Mom. Sending Pro Max! Congratulations! హ్యాపీ హ్యాపీ. అండ్ ఇంకా ఐఫోన్ అయితే యాక్చువల్లీ వీక్ కి పును బర్త్డే లైక్ 3-4 days అయ్యాక వచ్చింది అనమాట. ఆ రోజు అయితే రాలేదు మాకు ఐఫోన్ కదా, యాపిల్ స్టోర్ అసలు ఇంట్లోనే లేదు. సో పును బర్త్డే అయ్యాక వచ్చింది. యాక్చువల్లీ నేను ఈ ఫోన్ కూడా మేము తన సెకండ్ చెప్పాను కదా 2 celebrations చేస్తున్నాం అని చెప్పి. సో ఆ టైంలో ఓపెన్ చేద్దాం అని చెప్పి అనుకుండే. బట్ పును బర్త్డే అయిన నెక్స్ట్ వీక్ కి 26th ప్లాన్ చేసినాం. 26th అది సెలబ్రేషన్ అవడం లేదని అర్థమైపోయింది. ఇంకా ఫోన్ లేకపోతే ముఖేష్ కష్టం అయిపోతుంది అని చెప్పి సో వి ఓపెన్ ఇట్ అనమాట. ఆ రోజు అలా ఓపెన్ చేసాం. Here is our unboxing our Mac 2022 or New Year. My New Year అంత దారుణంగా బట్ ఇది బెస్ట్ థింగ్. చేయరా చేయి. ఓ హ్యాపీ న్యూ ఇయర్, హ్యాపీ న్యూ ఇయర్, హ్యాపీ న్యూ ఇయర్. పున్ను కమాన్. అన్బాక్సింగ్ మ్యాక్ వీడియో ఇన్ ఐఫోన్ కెమెరా. అబ్బాయి క్లారిటీ ఎంత బాగుందో తెలుసా. Come on, give to mama. Yeah. Come on. Punnu ఇది కూడా ఇటువైపు. Come on, do it. Come on. Come on, do it, Punnu. ఈ నెయిల్ పాలిష్ సూపర్ గా అనిపిస్తుంది రా పొట్టిగా. Come on. డాడీ అన్బాక్స్. రెడీ 1 వెయిట్ చేయి వాడు వద్దంట. వెయిట్ చేయి. రెడీ 1 2 3 గో. బేబీ అదేంటి అంత వెయిట్ ఉందేంటి? చూడలేదు నాన్న, చాలా వెయిట్ ఉంది నాలా. అరే నువ్వు వెయిట్ చేయరా, చాలా వెయిట్ ఉంది బేబీ. మ్యాకే కదా అదే మ్యాక్ బుక్ ప్రో. చాలా లావు ఉందిరా ఇది. నా ల్యాప్టాప్ లాస్ట్ టైం ల్యాప్టాప్ అసలు ఇంత లేనే లేదు. ఇది నేను క్యారీ చేయగలను. న్యూ పోర్ట్స్ SD card port, USB, HDMI port, Type C, and 2 more Type Cs, and this is a power adapter, new one. And you have a mic. అయితే నువ్వే ఇది క్యారీ చేసుకున్నావు. క్యారీ చేయి. That is the new charger.
నువ్వు చార్జ్ చేయవా? డిజైన్ ఆల్రెడీ చేంజ్. చార్జర్ చేంజ్ అయిందంటరా, ఒకసారి ఆగ్రా చూడలేరా? Keyboard is English. Mac OS contains a built-in screen reader called VoiceOver. If you know how to use VoiceOver, press Command F5 now to turn it on and set up your Mac. అండ్ ఇదిగో ఈ కేస్ వల్ల నా మ్యాక్బుక్ లేట్ అయిపోయింది. అదర్వైజ్ ఇది కూడా మా పిన్ని గారు బర్త్డే టైంలో అన్బాక్స్ చేసేవాడిని. కానీ చూసారు కదా, న్యూ ఇయర్కి అన్బాక్స్ చేయాల్సి వచ్చింది జస్ట్ బికాస్ ఆఫ్ దిస్ కేస్ అనమాట. ఒక్కటే అవైలబుల్ లేదు అమెజాన్లో కానివ్వండి అండ్ స్టోర్స్లో కూడా చెక్ చేసినాం. షరఫ్ డీజీ కూడా డైరెక్ట్గా వెళ్ళాం, ఎందుకంటే మ్యాక్స్ చూసినట్టు ఉంటుంది. 16 తీసుకుందామా 14 తీసుకుందామా, నాకే కదా జస్ట్ ఫర్ ఎడిటింగ్ వీడియోస్ కోసం కాబట్టి సో ఏం తీసుకుందాం అని చెప్పి అది చెక్ చేసినట్టు ఉంటుంది. యాజ్ వెల్ యాజ్ లైక్ మనకి వాచ్ 7 సిరీస్లో కొత్తగా గ్రీన్ కలర్ లాంచ్ అయింది కదా, సో ఏదో గ్రీన్ తీసుకుందామా బ్లూ తీసుకుందామా అంటే అక్కడ మనకి లైవ్లో పెడతారు కాబట్టి మనకి ఐడియా వస్తుంది అని చెప్పి వెళ్ళాము. అక్కడ తీసేసరికి అక్కడ అవైలబుల్ లేదు. సో ఫైనల్లీ మాకైతే అమెజాన్లో దొరికింది. సో మేమైతే క్రిస్టల్ క్లియర్ తీసుకుంటాం. మాకు 100 గ్రామ్స్ పడింది అనమాట. అండ్ 2 స్క్రీన్ గార్డ్స్ కూడా ఇచ్చాడు అండ్ ప్రొటెక్టివ్ స్క్రీన్. నిజంగా చెప్తున్నా, నా బెస్ట్ సజెషన్ డెఫినెట్లీ మీరు ప్రొటెక్టివ్ కవర్ తీసుకోండి. ఈ ప్రీవియస్ అయితే తీసుకోండి, ఎందుకంటే నాకే రీసెంట్ ఎక్స్పీరియన్స్ అనమాట. నా పాత మ్యాక్ ఏమైతే సేల్ చేసినప్పుడు అది సేల్ చేసేటప్పుడు మేమైతే ఓపెన్ చేసేసాము కేస్. జస్ట్ అది ఇంకొక రోజులో ఇచ్చేస్తామన్నప్పుడు ఒక చిన్న డంప్ పడింది కార్నర్లో. అంత ఎక్స్పెక్ట్ చేసినంతకి ప్రైస్ అయితే రాలేదు అనమాట. సో అందుకే కేస్ అయితే డెఫినెట్లీ వేసుకోండి, బికాస్ కాస్ట్లీ కదా. మ్యాక్ చాలా అంటే చాలా హెవీగా ఉంది. బికాస్ ఆఫ్ పోర్ట్స్ వల్ల ఏంటో తెలీదు నాకైతే. తన్ని ఎంత వెయిట్ అనిపిస్తుందో. నా ల్యాప్టాప్ ఫస్ట్ ముఖేష్ ఇంత ఇది చూడు, ఇది చాలా లైట్ వెయిట్, ఇది చిన్నది, ఇది 512 అనమాట. అండ్ ఇంకా నేను ఈ రోజే యాపిల్ వాచ్ కూడా ఓపెన్ చేశాను. ఇది వచ్చి చాలా అంటే చాలా మంత్స్ అయిపోయిందని చెప్పచ్చు. నవంబర్లో వచ్చింది ఇది. నేను ఇంకా ఓపెన్ చేయకుండానే ఇది ఈరోజు డేట్ ఎంత, ఐ థింక్ ఈరోజు ఇది జనవరి మంత్. సో ఇది జనవరి మంత్ నేను ఓపెన్ చేస్తాను అనమాట. డేట్ నాకు సరిగా గుర్తులేదు. మమ్మీ గిఫ్ట్ ఇచ్చి, నీ బర్త్డే గిఫ్ట్, యువర్ బర్త్డే గిఫ్ట్. కమ్ ఆన్, యు ఓపెన్. ఇది రేజ్ అయిపోతుంది కదా. ఓ ఇట్లా గుడ్. ఓహో మమ్మీ కొత్త వాచ్. థ్యాంక్ యూ పున్ను, నీ బర్త్డే ప్రతిసారి నాకు ఇట్లా కాస్ట్లీ. వావ్ Wow. Now this one. ఇది ఇక్కడ లో బ్యాటరీ ఏంట్రా. వాచ్ సిరీస్ 7, Apple 7. లాస్ట్ ఇయర్ ఇదే టైం. Yes. ఈ ఇయర్ మళ్ళీ పున్ను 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 అదే నాకు పెట్టిన. థ్యాంక్ యూ. థ్యాంక్ యూ బేబీ. Thank you. చాలా డేస్ నుంచి ఓపెన్ చేద్దాం పుణ్యగాడి బర్త్డే టైంలో ఓపెన్ చేసినవే. లైక్ 1 వీక్ 2 వీక్ డిఫరెన్స్ లో అనమాట. ఐఫోన్ అయితే యాక్చువల్లీ వీక్ కి, ఐ మీన్ పున్ను బర్త్డే లైక్ 3-4 డేస్ అయ్యాక వచ్చింది అనమాట. ఆ రోజు అయితే రాలేదు మాకు. ఇది నాకు నెక్స్ట్ వీక్ వచ్చింది. అప్పుడే ఓపెన్ చేసేయమన్నారు, బట్ ఆ నెక్స్ట్ వీక్ కూడా మేము ప్లాన్ చేసినాం. ఆ రోజు అప్పుడు కూడా ఏదో వచ్చింది, సంథింగ్ ఆర్ అదర్. అసలు పున్ను సెకండ్ సెలబ్రేషన్ మీరు నమ్మరు, ఇప్పుడు దాకా జరగనే లేదు. తన ఫస్ట్ సెలబ్రేషన్ తన బర్త్డే టైంలో అయితే అయిపోయింది.
అదైతే ఏమీ ఆగకుండా అయిపోయింది అనమాట. బట్ ఈ సెకండ్ సెలబ్రేషన్ అనుకున్నప్పటి నుంచి లైక్ ఫ్రమ్ నవంబర్ మంత్ 26 నెక్స్ట్ వీక్ ఫైనల్ గా మేము జాన్ 2 ఎట్లా అయినా చేసేద్దామని చెప్పి ఎవ్రీథింగ్ వి పేడ్ అనమాట. అసలు మనీ ఇచ్చేసినాం, అడ్వాన్స్ కాస్త ఫుల్ అమౌంట్ పే చేసేసాము. బట్ అది కూడా ఇంత చిన్నవి అయితే ఏదోలాగా సర్లే అనుకొని చేసేద్దాం అనుకున్నాం. బట్ చాలా పెద్దది జరిగింది, అది మిగతాగా చెప్తాను. సో దానివల్ల మళ్ళీ పోస్ట్పోన్ అయింది. ఇంకా ముఖేష్ వచ్చి ఫోర్స్ చేశాడు, ఇంకా ఓపెన్ చేసేది, ఎప్పుడు ఓపెన్ చేస్తే ఎప్పుడు నవంబర్ వచ్చిందని చెప్పి. సో ఫైనల్లీ ఇంకా ఈ రోజు అయితే ఓపెన్ చేసేసాను. యాక్చువల్లీ ఛార్జ్ అవుతుంది, ఇది ఓన్లీ బాక్స్ అనమాట. పొన్నుగా చింపేశాడు దీన్ని ఓపెన్ చేసినప్పుడు. అండ్ ఇది ముఖేష్కి. యాక్చువల్లీ నా ఫోన్ నాకు తెలిసి లిటరల్లీ ఈ మంత్ ఎండింగ్ ఫెబ్ ఎండింగ్ లోకి వచ్చేస్తుందండి కొత్తది. సో యాక్చువల్లీ ఇయర్ ఐప్యాడ్ అయితే తీసుకోలేదు. ఐప్యాడ్ వీఆర్ ప్లానింగ్ అన్ని కూడా అప్డేట్ చేద్దామని. బట్ దట్స్ ఓకే, కొంచెం బడ్జెట్ ఇష్యూస్ ఉంటాయి కదా, సో దానికోసం అనమాట. సో దిస్ ఈస్ అవర్ న్యూ యాపిల్ కలెక్షన్. యాక్చువల్లీ ఇక్కడ రేట్స్ కి ఇండియా రేట్స్ కి చాలా డిఫరెన్సెస్ ఉంటాయి, మీరు ఆల్రెడీ వీడియోలో చూసారు కదా. ఇన్ఫాక్ట్ ఇప్పుడు రేట్స్ కూడా తగ్గాయి అనమాట. లైక్ స్టార్ట్ ఆఫ్ ద లాంచ్ టైంలో అయితే చాలా హెవీ ఉన్నాయి, బట్ అలా కొంచెం తగ్గుతున్నాయి. బట్ ఎస్, దుబాయ్లో కంపేర్ చేసుకుంటే ఇండియాతో ఇక్కడ రేట్స్ చాలా తక్కువ. అండ్ ఐ హోప్ యూ లైక్ ద వీడియో. ఇఫ్ మీకు నచ్చితే మర్చిపోకుండా లైక్ చేయండి, అండ్ ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ డూ సబ్స్క్రైబ్. సో స్టే ట్యూన్. థ్యాంక్ యూ. సైనింగ్ ఆఫ్.